নায় মটু রে। এই তুই তো কম নায় রে, বলকে খারাপ টেট। এই মন্তাজ আলীর মতো মাস্টররে আইজ পর্যন্ত কেউ ভুল ধরাত আইছে না। আর তুই দেখা যায় নানি আমার ভুল ধরি দিলে, ভবিষ্যতে দেখা যায় তো তুই সার্কাস স্কুলর মাস্টর অইযিবে রে। হিতা কুনুক যে মাতইন না, উঙ্গা কুপাচ্চুত। আপনে ভুল কবিতা পড়াইরা। আপনে চিন্তা করি দেখউক্কা চাইন, আপনার যদি আটো জল অয়, তে তানর কোমর জল অইবো। এরা আপনে না অউ কবিতা বদলাইলউক্কা। আপনে অউ কবিতা পড়াইবা, আয় আয় চান মামা টিপ দিয়ে যা, আফজল মিয়ার কপালে চান টিপ দিয়া যা, অউলান দিবা। অখন বাড়ি চিনতাম না ঠিক মতো, বুঝছইন নি? অখন অউ বাড়িত যাইতাম, ভাইসাবরে কইলাম কুন বাড়ি। ইখান বুঝছইন নি, শরীলর চামড়া যে উঠি যিবো, তে চামড়া যখন উঠছে, তে মন্তাজ আলী মাস্টররে আধা চামড়া দিলাও তো পড়াইবায়, বুঝছইন নি? মন্তাজ আলী এমনে এমনে হালকা অইছইন না, এমনে নায় মটু রে। আমি যখন স্কুলো লেখাপড়া করছি, আমার স্যারে আমারে অত বাড়ি বাড়ি আইতা মারতা, কইলাম, "স্যার, মারো কেনে? আমি তো হালাক অইযিরাম।" স্যারে ইটা কইন না নি, মারলে না নি? ঠিক আছে, তুমারে ধন্যবাদ, thank you. এমনে নায় মটু রে। সার্কাস যখন শুরু অইগেছে, আপনে অইলা গি ডাক্তার, আমি অইলাম গি মন্তাজ আলী মাস্টর, তে তো পুরা গাঁও সার্কাস। লেখাপড়া ঠিক মতো করিও, মন্তাজ আলী গেলাউ। সালাম আলাইকুম। আমাদের ছোট নদী চলে বাঁকে বাঁকে, বৈশাখ মাসে তার হাঁটু জল থাকে। ও স্যার, ও স্যার, ও স্যার, আমার একটা কথা আছে, কইতাম নি? আপনে ভুল কবিতা পড়াইরা। আপনে চিন্তা করি দেখউক্কা চাইন, আপনার যদি আটো জল অয়, তে তানর কোমর জল অইবো। এরা আপনে না অউ কবিতা বদলাইলউক্কা। আপনে অউ কবিতা পড়াইবা, আয় আয় চান মামা টিপ দিয়ে যা, আফজল মিয়ার কপালে চান টিপ দিয়া যা, অউলান দিবা। এমনে নায় মটু রে, এই তুই তো কম নায় রে, বলকে খারাপ টেট। এই মন্তাজ আলীর মতো মাস্টররে আইজ পর্যন্ত কেউ ভুল ধরাত আইছে না। আর তুই দেখা যায় নানি আমার ভুল ধরি দিলে, ভবিষ্যতে দেখা যায় তো তুই সার্কাস স্কুলর মাস্টর অইযিবে রে। হিতা কুনুক যে মাতইন না, উঙ্গা কুপাচ্চুত। ও স্যার, আফজলে তো ঠিক কথা কইছে। আর আপনে আন্দাজি আফজলরে মারছইন। আন্দাজি, আন্দাজি মারলাম কই, আন্দাজি মারলাম কই, আন্দাজি মারলাম কই? ঘটনা অইছে কিতা জানো নি? তুমরার মা বাপর গেছে আমি বিচার দিমু। আমার একটা কথা কুনুক যে হুনইন না। আমি কত খাস করি সকালে খালি এখান ব্রেড খাইয়াই, ব্রেড মানে লুপ, এখান লুপ খাইয়াই তুমরারে পড়াইবার লাগি। তুমরারে একবারে কইতা যে মাথার ঘাম পাও ফালাইয়া খালি জপাইতে, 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 জপাইতে খালি তার বাদেও ভুল দেবে। তুমরার মা বাপর গেছে বিচার দিমু। ও স্যার, ও স্যার, আব্বারে কইন না জানো, বাদে আব্বা আমার পিঠর চামড়া তুলবা। ওই, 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 আমার ভাইর ঘরর বেইন নি, আমারে মারিয়া করে পিঠর চাম তুলিলাইবা। ইখান বুঝছইন নি, শরীলর চামড়া যে উঠি যিবো, তে চামড়া যখন উঠছে, তে মন্তাজ আলী মাস্টররে আধা চামড়া দিলাও তো পড়াইবায়, বুঝছইন নি? মন্তাজ আলী এমনে এমনে হালকা অইছইন না, এমনে নায় মটু রে। আমি যখন স্কুলো লেখাপড়া করছি, আমার স্যারে আমারে অত বাড়ি বাড়ি আইতা মারতা, কইলাম, "স্যার, মারো কেনে? আমি তো হালাক অইযিরাম।" স্যারে ইটা কইন না নি, মারলে না নি? ই বাড়িগুন লগে লগে বেহেস্তো যাইবো, তার বাদে যে ওয়ার্ডটা হিকবা, যে পড়া হিকবা, জীবনে ভুল অইতো না। আর তুমরা কিতা, এক জোড়া কুন্তা মাতি আনলে তর্ক ধরিলাও বিয়া। ও স্যার, আমার আর অনো মারিলে বাড়িত বিচার দিন না জানো। তারপরে বুঝমু, যা, আগে যা। বিচার দিতা না। আগে যা, আগে যা, আগে যা। আগে যা, আগে যা, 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 আগে যা, আগে যা। আগে যাও, আগে যাও, আগে যাও, আগে যাও, আগে যাও, আগে যাও। দেখরায় নি, কি দুনিয়ায় আইলো রে বাবা, কি দুনিয়ায় আইলো। ই মাস্টররে উফতা হিকাইলার। মন্তাজ আলীর মাপ পাইছইন না। মন্তাজ আলীয়ে কত ছাত্ররে পড়াইয়া উকিল ব্যারিস্টার বানাইলা। আর অঙ্কুর হুয়াইনতে আইয়া আমার ভুল ধরইন। উবা রাখিও, তুমরার মা বাপরে পাই বিচার দিমু। ইয়া মালিক, ইয়া মালিক, হেরান করাই ফালাই দেন কোটাই। ও বাস, ও বাস, ও বাস, ও পাতালেঞ্জি ফুয়া, বড় বাদ, বড় বাদ গু। খোফাসত্তর, খোফাসত্তর, হল বুঝবায় রে। যাইও কাইল স্কুলো। আমাদের ছোট নদী চলে বাঁকে বাঁকে, বৈশাখ মাসে তার হাঁটু জল থাকে। হাতে তুই কি কিতাব পড়িবে? আবার ভুল ধরিলিবা। আর ইবায় কুন বায় যাই? আমার তো যাওয়া অবায় না নি। হাট্টি মাটিম টিম তারা মাঠে বারে টিম তারা হারাডু টিম টিম তারা হাট্টি মাটিম। না, আমি তো বাক্কা দিন আগে আইছি না নি গাঁও। তো কি হয়েছে? অখন গাঁওর আগলতা চিনরাম। মনে করে গাঁও বদলি গেছে। বাড়িখান কতখান দূর হইয়া? ও সামনে ললিত চাচার বাড়ি, বুঝছেন নি? আচ্ছা, আচ্ছা, তে তো আইছি। ইস্কে না সারে অলি গলি। না, ঠিক আছে, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি। আপনে কে? তাইন অইলা গিয়া কাকু। বিয়াদব, বিয়াদবর বাইছে কুড়ি। ও লেখাপড়া নাই যে তুমরার মাঝে নানি, অতার লাগি যেছা খানো মূর্খমি জুয়াব দিলো। আমি তোরে প্রশ্ন করছি, তোরে প্রশ্ন করছি, আমি তানরে প্রশ্ন করছি। আমারে প্রশ্ন করছো। উত্তর দেবা। আমি আমার পরিচয় দিই। I am doctor Atar Ali, from টাউনো থাকি। I am Montaz Ali, circus স্কুলর teacher. I am Motoi মিয়া, ডাউনো থাকি। এমনে নায় মটরি, বুঝলাম তুমি ডাক্তার আতর আলী, অইলে ই গাঁওত কিতা? কারণ আছে, কারণ তো অবশ্যই একটা আছে। আমি যেহেতু চিকিৎসা করি টাউনো থাকিয়া, তো বাক্কা দিন বাদে গাঁওত আইছি। অখন গাঁওত আইয়া মনো করইন আমার দূরসম্পর্কর ভাই অইলা গিয়া অউ যে আপনারার গাঁওর অলি মিয়া। অখন বাড়ি চিনতাম না ঠিক মতো, বুঝছইন নি? অখন অউ বাড়িত যাইতাম, ভাইসাবরে কইলাম কুন বাড়ি। অউ ভাইসাবে আমারে লইয়া যাইরা, বুঝছইন নি? কিও কাকু, অখানে কইতাম আছলাম, কুদাম মারিলে না বুঝলাম ওরে। এমনে নায় মটরি, অউ যে ইন্টারভিউ তুমি দিলায় আমার সামনে পেশ করলায়, অখন দেখলাম তো আস্তা গাঁও অই গেছে সার্কেস। আগে আছলাম কিবা আমি মন্তাজ আলী একলা circus master, circus স্কুলর টিচার, অখন দেখা যায় আরক ডাক্তার আইয়া নাজিল অই গেছে। হাছা কইরা নি অলি তোর ভাই? অবশ্যই ভাই। অখন ঘটনা অইছে, তুই ডাক্তারি কুন ক্ষেত্রে ডাক্তারি করস? ইয়াল্লা, হাঁস মুরগির চিকিৎসা করি, হাঁস মুরগি সুস্থ করার লাগি যা যা করার লাগে সব ধরনের চিকিৎসা আমি ইয়া করি। মালিক, হাঁস মুরগির চিকিৎসা তুই করস, আমিও রে তুরা তুরা পারি। ইয়া মাবুদ, তুরা তুরা করলে তো অইতো না। যে কুনু জিনিস মনো করইন পূর্ণাঙ্গভাবে, সঠিকভাবে অভিজ্ঞতা অর্জন করতে হয়, যেটা আতর আলীয়ে করছে। ভাইসাব, বেশি দূর অইনি বাড়ি? না, অউ সামনে, অলিচ্চার বাড়ি, ইস্কে না সাইরে অলি গলি, অউ সামনে আচ্ছা, গলি। যাইগি ভাইসাব, খুশি অইলাম আপনার লগে আচ্ছা, ঠিক আলাপ আছে। করি। দেখি ভাই, আসসালামু আলাইকুম। অনো আছে, দেখি একটা এই, জিনিস। আপনে খালি কথা কথায় হুম হুম করইন। এই খারাপ চাই। পুরা সার্কাস। আচ্ছা, যা, যা। যাইগি ভাইসাব, আসসালামু আলাইকুম। যা, কি জাত বেজাং রে, কাত্তর দিছে, গন্ধ করে। ও কাকু, কইছলাম কিতা? যাইগি না কিতা মুই? মতই, কাইল থাকি শার্ট প্যান্ট ফিন্দা সুজা স্কুলো যাইবে, বুঝছস নি? লেখাপড়া করে যে গাড়ি ঘোড়া চড়ে সে, আর লেখাপড়া করে যে শার্ট প্যান্ট ফিন্দে সে, তুমার শার্ট প্যান্ট নাই, তুমি শার্ট প্যান্ট ফিন্দো, বুঝছো নি? কাইল থাকি স্কুলো না পাইলে সাতটা বেতর বাড়ি দিমু তুমার কপালো। ও স্যার, স্যার গো, বেয়াদবি মাফ করবা, আমার ই বয়স আর রইছে না, স্কুলে গেলে লেখাপড়া করতাম, বুঝছইন নি কাকু? এই বেটা মাখাল, এই লেখাপড়া করতে অইলে বয়স লাগে না। আমার ইগু অইছে কি সার্কাস স্কুল, জুয়ানে বুড়ায় হকলে পড়ার অধিকার আছে। হবায় যাও, হবায় যাও, হবায় যাও, হবায় যাও। কাইল থাকি, কাইল থাকি স্কুলে যাই, কাইল থাকি স্কুলে যাই, সকল দি দেখরায় নি, বয়সর লগে পড়ারে মিলার। এই লেখাপড়া করতে অইলে কুনু বয়স লাগে না, হুতি হুতিও পড়া যায়। আচ্ছা। হ্যাঁ? অউ ডাক্তার ওগু গেল কার বাড়ি, অলি কইছিল, অলি নানি, অলিতে গলিতে অলির বাড়ি, দেখি কিতা করছে, এগুর কাছে নিয়ে যাইতাম। কই যাইরা কি? এ? আমি বাজারো যাইরাম। এমনেও দেরি অই গেছে। ফুড়ি এখনো স্কুল তনে আইলো না। ঘটনা কিতা? ঘটনা আবার কিতা? ফুড়ি তো স্কুল থাকি আইতে এমনেও দেরি অয়। মনো অয় আজকে আফজলর লগে গুল্লা খেলাত লাগি গেছে। তুমার ফসরয় পাইয়া ফুড়ি ইগু নষ্ট অই গেছে। ইলা যুদি গাউত খেলায়, তে বিয়া দিমু কিলা? এরে সাইনজানার বাপ, কিতা মাতরায় তুমি? তুমার কথায় তো বুঝা যায় আমি ফুড়িরে হিকাইয়া দেই। এরে হুনো তুমি, আমি ফুড়িরে প্রত্যেক দিন কইয়া দেই, মাই গো, স্কুলো যাইরে, স্কুল থাকি সুজা বাড়িত আইস, আর বাড়িত নি স্কুলো যাইস। কে হুনে কার কথা? তুমি বুঝাইলায় আর আমি বুঝলাম। তুমি যেলা ফুড়িরে অলা বানাইছো অলা। ইতা কি জাত মাত মাতরায় তুমি? ফুড়িরে আমি অলা বানাইতাম মানে? ফুড়ি কিতা আমার একলা? ফুড়ি তুমার নায়? দুইজনর তো ঠিকউ আছে, ইগু তো শাসন করিয়া তুমি রাখতায়। শাসন কিতা আমি তাইরে কম করি নি? তাইর মন তো লেখাপড়াত নায়, তাইর মন অইলো গিয়া গুল্লা খেলাত। কত কষ্ট করি মন্তাজ মাস্টরে বুঝাইয়া তাইরে স্কুলো নিছইন। অউ এক চিজর নাম কইলায়, মন্তাজ মাস্টর নায়, ই এক সার্কেস। তার স্কুলো গিয়া অকল বুড়ায় আর জুয়ানে গিয়া পড়ইন। সখী গো, ওই আমি প্রেমের ঘাটের মাঝি, তোমার থেকে পয়সা নেব না। ও মা, অনো বই, যে পেটে ভুক লাগছে, ভাত দিলাও গো। ভাত খাইতায় বালা কথা, ভাত খাইয়া বাড়ির বারা যাইবায় না, বাড়ির বারা যাইবায়, ঠেঙ্গে টুঙ্গে ভাঙ্গিলিমু। কিতা শুরু করছো ইতা? ফুড়ি আমার আস্তা দিনে স্কুল তনি আইছে, আর লাগছো তাইর লগে ঠেঙ্গুং ভাঙ্গাত নানি? ও মা, ও মা, ভাত দিলাও না। মাংস রানছো নি? আলু চাটনি করছো নি? অয়, অয়, করছি। আমার যে খিদা লাগছে মা, ভাত দিলাও। অয়, অয়, বালা করি নিয়া আদর করি খাবাও। গুল্লা খেড়িত তাইন তাড়াতাড়ি দিতা। যত সব বেলকা আমার ঘরো। হে? বেলকা আমার ঘরো। আয় গো মাই, মাংস ভুনা করছি, আর নানি হইরর তেল দিয়া আম্মায় আলুর চাটনি করছি। যে মজা অইছে বেটি, মজা করি খাইবে। আম্মা, আমার লক্ষ্মী আম্মা, আমার নানি যে পেটে ভুক লাগছে, তাড়াতাড়ি দিলাও। আজকে আমি পেট ভরিয়া খাইমু। হুন গো মাই, অত গদ গদ করা লাগতো নায়। আলু চাটনি ইগুন কিতা আমার বাপর লাগি রানছি নি? ইগুন তো মায়ে তোর লাগিউ রানছি, তোরে খাবাইবার লাগি। আরেক কথা কই, খাইবায় বালা কথা, খাইয়া কিন্তু বাড়ির বাইরে যাইতায় পারতায় নায়। আচ্ছা, আম্মা, আর নাইলে তোমার বাপে তোমার ঠেং থুইয়া আইয়া আমার ঠেং ভাঙ্গিলিবা। আচ্ছা, যাইতাম না, আমার যে ভুক লাগছে, খানি দেও। আও, ঘরো আও। ও, ঘাট খালি, শার্টটা ধইলে। আরে গো, বাড়ি করে ভাই, আস্তা দিন স্কুলে পড়িয়া আইছি, ভাত রান্দা অইছে নি, পেটেও লাগছে। ও মাই গড, পেটে ভুক লাগছে বালা কথা। স্কুল তনে আইছত, বাড়িত গেলে ভাত খাইবে। আচ্ছা কছাইন, তোরে কিতা মাস্টরে হিকাইয়া দেয় না নি, ভাইর লগে কিলা মাততে? তাইন আমারে কিতা পড়াইতা? আমি উল্টা তানরে পড়াইলাই। এরে, তাইন না নি জানো নি, তাইন না নি আমারে ভুল পড়াইন। হ্যাঁ? মাস্টরে তোরে ভুল পড়াইন? এই, মাস্টরে তোরে কিতা ভুল পড়াইন? কিতা কইরে বুঝরে নি? তে ভুল না নি তে, একবারে ভুল। আচ্ছা, তুমি আমার কথা হুনো। ওই যে একটা ছড়া আছে না নি, আমাদের ছোট নদী চলে বাঁকে বাঁকে, বৈশাখ মাসে তার আটু জল থাকে। আচ্ছা, তুমি কও চাইন, তান অইলা গি সিংলার লাখান লাম্বা, তান আটু জল অইতে পারে বৈশাখ মাসো, তান যদি আটু জল অয়, তে আন্ডার কতখান অইবো? কলা পানি অইযিবো না নি? তান কথা কইন না কেনে? আন্ডার কথা কইন কেনে? তে খুব ভুল না নি, তুমি কও চাইন। ও জ্ঞানী রে, এই, ইখান যুদি তুই বুঝতে না নি, তে তুই বাক্কা আগে মাস্টর অইলে নে। তুই ইখান বুঝতে অইলে না নি, তোর বাক্কা পড়ালেখা করা দরকার আছে বো। জোরে বাজু না, ইতা মাত বাদ দেও। এরে বাবা, এটা থাকি ভালা অইবো না, সব থাকি ভালা অইবো। আমারে এখান না নি, সুন্দর দেখি এখান বউ আইনা দিলে আমার মরতে কোনো অইতো। তে দুইওগে মিলা স্কুলো যাইমু না নি, আর আন্ডা আন্ডার কবিতা কইমু। আর আমারে বেশি বুঝানিত যাইস না, আমারে বুঝানিত যাইস না। যেনো আছত অনো থাক, আমি শার্টটা ধইলাই, বাদে ঘরো গিয়া ভাত খাওয়াইমু। দূর রে বা সোনা, আমার দুঃখটা তুমি বুঝলায় না। কেনে কইছি আমারে বিয়া করাইতা জানো নি? ওই জন্য সানজানা গুনানি আমার লগে যায় স্কুলো, যে ফেরত নি, ফেসির করে ফেসি গুনানোর। রাস্তা মুখা যাইবো না নি, ঠেলাই ফেলাইয়া যাইবো, আমারে কুন্টাইবো, চিমটাইবো, গাইল্লাইবো। হুন রে ভাই, স্কুলো সকল সমান অয় না, হকলর লগে মিলিমিশি চলিও, লেখাপড়া করো মনোযোগ দিয়া। দূর রে বা সোনা, ও ফেসি গুনান দে শয়তানি করে, দে শয়তান অইছে। এরে, আমারে বিয়া করাইয়া দিলাও না কেনে? এরে, হুন, এক মাত বারবার মাতিস না। অনো খাড়া, আমি শার্টটা ধুইয়া আই, বাদে গিয়া ভাত খাইবে। ও ভাইসাব, ভাইসাব, ও ভাইসাব, ভাইসাব রে বউ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি আতর আলী, ডাক্তার আতর আলী, টাউনো থাকি। অলি ভাইসাব আমার ভাই। ও, টাউনো থাকি যে আঁশ মুরগির চিকিৎসা করইন, আপনে নি? আচ্ছা, তে আপনে কিতা লাগি আমার বাড়ি? ভাবি গো, কুন্তা মনো করিয়া নায় আবার অইও। কত দিন ধরিয়া নানি, ঘরর ডেগর রান্দা খাইছি না। কই যাই ভাইসাবরেও দেখলাম, ভাবিরে দেখলাম, ভাতিজিরেও দেখলাম, আর গাঁওখান চক্কর মারিয়া আইলাম। অউ আশা লইয়া আইছি। আপনার ভাইরে দেখতা আইছইন তো ভালা কথা, কিন্তু আপনার ভাই তো বাড়িত নাই। মাতে কিতা, মাতে কিতা, মাতে কিতা, মাতে কিতা, মাতে কিতা? তুরা আগে বার, আগে বার, আগে বার। মন্তাজ মিয়া তোরে তুরা অবজারভেশন করুন। আচ্ছা ভাই, টাউনো কুন জাগাত আপনে আঁশ মুরগির চিকিৎসা করইন? ও লালবাজার, মানে না, করতাম লালবাজারও, কিন্তু ইদানিং আমি নানি মাইনষর চিকিৎসা শুরু করছি, টেকা পয়সা লাগাইয়া কাগজপত্র বার করিলে। মারি লাইছে, মারি লাইছে, মারি লাইছে রে, মারি লাইছে। আমারে কইবা না, কইবা না, কইবা না। দূর, দূর যা কইরাম, কিতা আগে জিনিসটা বুঝতে দে, এমনে নাই বটরে। এই ফুড়ি, কিতা কইতা না স্যারে? খালি কইরে কইও না, কইও না, কিতা? না মা, কুন্তা না, কুন্তা না। এমনে আর কি কইছি। ওই ইখান ঠিক আছে, কুন্তাও নাই, এমনে নাই মটরে। ঘটনা অইছে কিতা জানইন নি? আমি মন্তাজ আলী, আমার একটা দায়িত্ব আছে, আমার একটা কর্তব্য আছে, আমার একটা স্কুল আছে, যে স্কুলো আমি মানুষ গড়ি, অইলে মানষে আমার স্কুলরে কয় সার্কেস, ইখান জানে না বেকায়দার বাইচ্চাইন্তে। মন্তাজ আলীর এই সার্কেস যদি অইয়া থাকে স্কুলো, মন্তাজ আলীরে কত ছাত্র করছইন, অইলে মন্তাজ আলীর একটা দায়িত্ব। ছাত্রছাত্রী বাড়িত পৌঁছেছে কি না, না, অউ দেখাত আইলাম, তুমার ফুরি বাড়িত ঠিক মতো আইয়া উঠছে নি? ধন্যবাদ এবং thank you. আপনে মানুষ গড়ইন, মানুষ বানাইন, আর অউ মানুষ যাতে সুস্থ থাকে, সুন্দর থাকে, ভালা মতো চলাফিরা করতো লাগে, অউ কারণে আমরা চিকিৎসা দিয়া তারারে সতেজ রাখি, সবল রাখি। ঠিক আছে, তুমারে ধন্যবাদ, thank you. এমনে নাই মটরে, সার্কেস যখন শুরু অই গেছে, আপনে অইলা গি ডাক্তার, আমি অইলাম গি মন্তাজ আলী মাস্টার, তো পুরা গাঁও সার্কেস। লেখাপড়া ঠিক মতো করিও, মন্তাজ আলী গেলাম। আসসালামু আলাইকুম। ও আম্মা, আমি যাইরাম গি গুল্লা খেলাত। আব্দুল কিবা আমার বাসা। যাই আর কি আম্মা, যাই আর কি। ভাই, পারতায় না ফুরিরে আটকাইতায়। আপনে ঘরো আইউক্কা। এই যান, ঘরো আইন, ঘরো আইন। না, বুঝলাম না। আমি আইলাম, একজন একবায় গেলা গি। না ভাবি, ঠিক আছে, চাইমু বলা। ও মতই ভাই। হ্যাঁ? না, কেমন চাইরটা খাই আইছি। আফজল বাবু আইছে না নি? ভালা করছো, ভালা করছো। আইছি ভাই, আইছি। আচ্ছা। আমরা চাইরটা নাকে মুখে খাইয়া কুত্তে লাগান দূরে। এই নাকে মুখে খাইছো, এখন হুনো আমার কথা। তুমি তাইন অনো খেলবায়, বুঝছো? চেক দিমু আমি। বিস্কুট আর কিতা খাওয়াইবায়? কিতা মুড়ি আমারে, বুঝছো? কুনু সমস্যা নাই, বিস্কুটও খাওয়াইমু, মুড়িও খাওয়াইমু। খালি দেখি আমার ভাই করে ভাই আইনি। ও মতই ভাই, আর ই বায়দি খেয়াল রাখিও, আব্বা যেন না আইন, আমি আব্বারে ডরাই। আমি কেনে ডরাই নি, ডরাই না। তুমরা কুনু চিন্তা করিও না, খেলাধুলা করো। এই যে আমরা খেলাধুলা করি, তুমি ও বায়দি যাও, ওই, আমি ও বায়দি যাই, খেলো, খেলো। টেনশন, চিন্তা নাই। এই যে আমি বন্ডিগুলা খেলতাম, মানে, চক্কর কই? চক্কর তো নাই কিন্তু। এই যে আরেকটা খেলি আমরা। ওই জন্য না, আমি না চোখ মধ্যে উবাই মানে, তুই আমারে তুকাইলাই। তুকাইলাই। জুতা খুলো। জুতা নি, খুলছি। পাইতাই নাই। তুকাও। পাইতাই নাই। তুকাও। পাইতাই নাই। তুকাও। পাইতাই নাই। দেখলাম না তো চউখে। তুকাও তে। ইয়া বেতে ভাই মারে ব্যাপারে। তুকাও তে। তুকাই না, কই? ধরো তে। অত বড় ফুড়ি তো ইয়া আমার কাম করা লাগে। এ রে, ফুড়ি কই? ফুড়ি কই? বাইর চাইরটা ফুড়িরে খানিত বওয়াইছলাম। ভাত খাইয়া যে এমন দৌড় দিছে তুমার ফুড়ি, আমার আটকানির মতো সাধ্য নাই। কেনে? আটকাইতা পারলে না কেনে? আটকাইতে পারলে তুমারে আমি কইনি, তুমার ফুড়িরে আটকানির সাধ্য আমার নাই। কুনবায় গেল? আর কুনবায় যাইতো? তুমি জানো না নি তুমার ফুড়ি কুনবায় যায়? কত করি তুমারে বুঝাইয়া কইয়া গেলাম, ফুড়িগুতা আটকাইবার লাগি, আটকাইতায় পারলায় না নি। অখন গিয়া কেনে তুকাইতাম? তুমার তুকানি লাগতো নায়। টাউন থাকি একজন মানুষ আইছইন, নাম অইছে গিয়া আতর আলী। তাইন বুলে ডাক্তর, সম্পর্কে বুলে তুমার ভাই লাগইন। তাইন গেছইন সাইনজানারে তুকাইয়া আনাত। হারছে বেড়া লাগাইয়া। হে আবার ডাক্তর অইলো কুনদিনো? হে লালবাজার মুরগির ব্যবসা করে। এমনে নায় মটরি, তুমরা কও চাইন, অখন তুমরারে 100 বার করি কানো ধরাইয়া উঠবস করাইতাম, না নিজে 100 বার উঠবস করতাম? এ? ও স্যার, ও স্যার, আমি যদি আপনার জাগাত নানি মাস্টর থাকতাম না নি, তে বাড়ি আইতে বাড়ি আই। মানে ভাবি আমারে পাঠাইছইন, কইন তাই স্কুল থাকি আইয়া খাইয়াও বুলে দিছে। ই থেরাপি বাকি রইছে, আমারে মাততে দেও, আমারে মাততে দেও। জি, জি। আমারে একবারে সার্কাস বানাইও না, নিষেধ দিলাম। জি, জি, জি। তুমরারে স্কুল ছুটি দেয় বাড়িত যাইতায়, ভাত খাইয়া ঘুমাইতায়, ব্রেইন ফ্রেশ অইতো, হাছা না নি? জি ভাই। ব্রেইন ফ্রেশ অইলে রাইত উঠিয়া কত বই পড়া যায়। সকাল আবার খুব সকাল উঠা লাগে, উঠিয়া তুমরা পড়তায়, তুমরা স্কুলো আইতায়, তুমরারে ছুটি দেওয়া বাদে কেনে বাড়িত যাও না, রাস্তাত লাগি যাও লুকালুকি, গুল্লা খেলা, তোতা খেলা, তোতা খেলা খেলিয়া দে, আদে, আদে, আদে। না, তুমি তো আবার মাস্টার। ও স্যার, ই কোন সার্কাসর মাঝে পড়লাম? স্কুল থাকি 12টার সময় আইয়া ঘরর মাঝে আজ মুরগি লাখান থাকতাম কিলা আস্তা দিন। আর ইটা খেলাধুলা করতাম না নি? ওই না, খেলাধুলার কথা কও। ওরা কি খেলাধুলা একটু, ঠিক আছে, তুমরা খেলাধুলা করতায়। স্যারে জিকার করি এখানে মা বাপরেও তো সময় দিতে হয় না। ইগু সুকা ফুয়া তো। এ কথা হুনে না। হকলটিরে হে বাইন করে মারে, বুঝছো? হকলটিরে সামলা দি। আপনে মনে হয় খেলাধুলা করছইন না। ও স্যার, একটা কাম করউক্কা। ভাবিরে তো কইয়া আইছি না নি, ভাতিজিরে লইয়া যাই। এক কাম করউক্কা, অউ বেচারারে শাস্তি দেউক্কা। আর আমি আমার ভাতিজিরে লইয়া যাই। অউ একটা বিবেকর মাত মাতলায় নি আতরি ডাক্তর। দুইটা ছাত্ররে আমি মাস্টরে শাসন কররাম। অন থাকি তুমার গুরে লইয়া যাইবায়গি। আর হগুরে রাখি আমি শাসন করতাম, ওটা কুন বিবেকো পড়ে? বিবেকর কুন পৃষ্ঠাত পড়ে ওখান তো আমারে দেখাইয়া দিয়া যাও। তুমি তো আবার ডাক্তর। মানে ঠেলার চোটে কইছিলাম আর কি। বন্ধ করো, বন্ধ করো। ঠিক আছে। ও স্যার, তাইন তো ঠিক কথা কইরা, আমি যাইগি, আম্মা বার চাইরা, আফজল থাকুক। ইয়া, তোর পেটের বেশি কুনানো। দেখলা নি, তাই আমারে খেলাত রাখলো, রাখলো, আগে আমারে আইবার দিল না। অখন আমারে মাইরর মুখে থইয়া যারগি, পেছি কুনানো। তুই আবার আমারে পেছি ডাকছস? তোরে 100 দিন না করছি না আমারে পেছি ডাকতে না? তুই আমারে পেছি ডাকলে কিতা লাগি? মাস্টার সাব, master sub, master sub, আমার কথা কানো। আপনে তারারে লেখাপড়া করাইন, মানুষর লাখান মানুষ কররা, ঠিক আছে। বাবা, বাবা, হুনউক্কা, হুনউক্কা। ও লেখাপড়ার পাশাপাশি যদি তারা খেলাধুলা না করে, তে শরীর স্বাস্থ্য ভালা থাকবো কিলা? আমারে তুমি জ্ঞান দিও না, আমারে জ্ঞান দিও না, আমি আন্তাজি বেলা দাঁড়াই আইনো মাস্টার অইছি। আমি বড় শিক্ষক অইছি। ভুল বুঝি। বালা সার্কাস আরম্ভ অই গেছে, বাহ। দেখরায় নি, দেখরায় নি। মাস্টার সাব, আমার ভাতিজিরে। দেখরায়। ইয়া মালিক, ইয়া মালিক, জানো লাগর মাথা ফাটাই ফেলাইতাম নিজর হাতত। হাছত তো, মানষে মাগনা কয় নি, ইটা আমার সার্কাস স্কুল বনি গেছে। হাছা অইতা আমারে সার্কাসো ফালাই দিছইন। আমি সার্কাস মাস্টার মন্তাজ আলী। আমি কিতা জানি তাইন মুরগর ব্যবসায়ী না ডাক্তর? মনো কয় কুনু স্বার্থ আছে, এরলাগি আইছইন। না, না, তারে আমার বাড়ি জাগা দেওয়া যাইতো না। আচ্ছা, ইখান বাদে পাইমুনে, আগে ঘরো যাও। যাইতাম তো ঘরো, ঠিক আছে, নয়া এক চিন্তা মাথাত হামাই গেছে। আতর আলী আখতা ধরি আমার বাড়িত আইলো কিতার লাগি? অত চিন্তা করি কুনু লাভ অইতো নায়, যাও ঘরো যাও। ঘরো যাইরাম, আও। দূর, আর ঝাড়ু দিতাম নায়, আমার বাড়ি যেমন একটা সার্কাস অইগেছে। আমি সার্কাস মাস্টার মন্তাজ আলী। মনো রাখবা ছাত্র অকলে, যে মন্তাজ মাস্টারর গেছে যুদি ভর্তি অইন নানি, ই সার্কাস স্কুলো ভর্তি অইন তে মানুষ অওয়া লাগবো। ইয়াল্লা। আইয়া মানুষ। ও। কিতা রে? ও, দৌড়িয়া বাতিছি রে, দৌড়তাম পারছি না। পারছো না? ও, উয়ার লগে দিছো তো। ও, কিতার লাগি কদুল্লা খান দৌড়? ও, দৌড়টা কেন রে? স্যার, এই? আমার ভাই আপনার বাড়িত আইছে নি? আমি কিতা কইতাম? আপনার ভাই কই? আপনে কে? আপনারে তো চিনলাম না। না, না, আমারে চিনইন না, আমারে চিনইন না, আমারে চিনবা কে? ডাক্তার? আমারে চিনইন না। আপনারে তো চিনা চিনা লাগে। ও রমজান আলী, তুমি তানরে চিনবায় কিলা? তাইন অইলা গি একজন ডাক্তার, অলি মিয়ার এক ভাই, বুঝছো নি? টাউনো থাকি আইছইন ডাক্তার অইয়া। ওই, ওই বা, তাইনর লগে আমার খুব ভালা সম্পর্ক আছে, বন্ধু সমর্থ সম্পর্ক, বুঝছো নি? কুনু অসুবিধা অইলে কইও আমারে, লইয়া যাইমুনে, ডাক্তারি লাইনে খুব আগুয়াইল তাইন। আরে রে বা, আমারে বুঝতে দে, আমারে বুঝতে দে। আচ্ছা, হুনউক্কা চাই, আপনারে লালবাজার দেখলাম না নি? মুরগি ব্যবসা করইন, আপনার গেছ তনে দুই দিন মুরগি আনলাম। ইয়াল্লা ভাইসাব, আপনে খামাখা ভুল বুঝরা। হয়তো আমার লাখান দেখতে অন্য কেউরির গেছ থাকি মুরগি কিনিয়া আনছইন। দেখতে মানুষ বুঝছইন না নি, অবিকল চেহারা মিলে ইলান দুনিয়াত বউত মানুষ আছে। অউ দেখইন না নি মাস্টর সাব, আর আমি দেখতে প্রায় সেম সেম। অউ ডাক্তর অইলাম কিলা অখান জিকাইছইন। ওই অখান কইতে গেলে বিশাল ইতিহাস। অউ মুরগির চিকিৎসা করতে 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 অউ মাইনষর ডাক্তর অইছে। আমি তো কই, আমার দেখার ভুল অইবো কিলা? ভুল চিন্তা তো বুঝাইতে না। ওই। হকলতা বুঝো কিতা? ওই, ওই, ওই। আগে ও ভাই এগুলা তুকাইয়া বাড়িত লইয়া যাও, ইয়ার কিতা খাই দিব। ওই। কেমনে থাকি কেমনে বেলন বেলন করিয়া ও গুর জিয়র লগে গেছে কি? যাও, ও ভাই। আচ্ছা স্যার, যাইরাম। ও দৌড়িয়া বাদে আমি আরবার আইমু। আচ্ছা, আমি ধরতাম পারছি না দৌড়িয়া। ও স্যার, যাইগি স্যার, আসসালাম। ও মাস্টর সাব, এই আমিও যাইগি, ভাতিজিরে লইয়া আমিও বাড়িত যাওয়া লাগবো, ভাবিরে কইয়া আইছি। ও, তো ডিগ্রি লাগাও ওখানে ডাক্তারর পিছে। জি, এটা কথার কথা, আর চিকিৎসার ব্যবস্থার একটা ইয়ে, আর বুঝবা। ও মিলাইলউক্কা, যাইগি। আসসালামু আলাইকুম। বাবে বুঝা যার একবার এমবিবিএস পাস করি আল্লায় দিছে, আতর আলী। আমি মন্তাজ আলী, তুমি যদি আটো নানি ডালে ডালে, আমি মন্তাজ আলী আটি নানি পাতায় পাতায়। আমি সার্কাস স্কুলর teacher, I am Montaz আলী। বুঝিলাইছি তুমি কিতা? ভুলি গেছত নি? আমার বাড়ি তনে যে চুরি করিয়া টাউনো গেলে, অখন আবার কুন মতলবে আমার বাড়িত আইছত? অখানতা ক চাই। ভাবি দেখো, ভাইসাবরে কও, আমার যাওয়ার কুনু জাগা নাই। আমি টাউনো থাকি ঠিক আছে, মুরগির ব্যবসা করি ঠিক আছে, হকলতাও ঠিক আছে, কিন্তু এক বিপদো পড়ি রে গো, আইছি। টাউনো গেলে আমারে গ্রেফতার করি লইবো পুলিশে। এরে কও না, তোমার বাপ। হেরারে কইয়া লাভ অইতো নায়। আমি কইছি তুই যাইতে গি, যাইতে গি। আমি যেন ইয়া তোরে বাড়িত না পাই, তুই আনা বাতি যাইবি গিয়া। আমার এক কাম আছে, বাজারো যাইয়ার গিয়া। ও ভাবি, কুনতা দেখি কইলা না ভাইসাবরে? ভাইরে গো, আমি সাইনজানার বাপর মুখর উপরে কুনু কথা কইতাম পারতাম নায়। ও আম্মা, তুমি আব্বারে কইলা না কেনে? তাইন কয়টা দিন অনো থাকি যাই। ওই, ওই, ওই। অতিরিক্ত ফাঁকনামি কররায় না নি? ঘরো আও, চুপ করি কইছি। ঘরো আইও। ইয়াল্লা, অউ পড়লাম কুন বিপদো? টাউনর কানো আরাইলাম, ইনো আইয়াও জাগা নাই। আতর আলী যাইতায় কই? না ভাইয়ে যেলান কইছইন, থাকতাম তো পারতাম না, যাইতাম গি। ব্যাগটা লইয়া যাই গি। স্যার, আমি যাইরাম গি। খারাপ একটা কাম করিয়া টাউনো গেছলাম, গিয়া মুরগির ব্যবসা করছি। কিন্তু ইদানিং মুরগির ব্যবসা রাস্তাত বইতে দেয় না, পুলিশে বাইড়ায়। অউ মনো করছিলাম আই অলি ভাইর বাড়িত 4 দিন থাকিয়া শান্তিতে থাকমুনে, কিন্তু থাকতে দিলা না। বুঝছি তুমার কথা। অখনকু এমন একটা যুগ পড়ছে, অখনকুর যুগো সত্যি কথা বলার অভাব মানষর, বুঝছইন নি? কারণ অইছে কেউ সত্যি কথা বলের না, খালি কথায় কথায় মিছা মাতে। হাছাউ কইছইন স্যার, এখন সত্যি কথা হুনা কপালর ব্যাপার। মাইনষর মুখো অখন আর সত্যি কথা হুনা যায় না। আমি যাইগি। জি না, আপনে যাইবা গি কিলা? একজন মাইনষে যুদি অপরাধ স্বীকার করিলায়, তখন আর কুন্তা থাকে না। লেখাপড়া থাকলো না করি কিতা অইলো? তুমি আইজ থাকি আমার সার্কাস স্কুলো ভর্তি অইবায়। ও স্যার, মুইও স্কুলো লেখাপড়া করমু, আপনার স্কুলো ভর্তি অইমু। ও স্যার, আমারে ওটা কথা। আমি নানি স্কুলো লেখাপড়া করিয়া নানি, আর জীবনেও নানি মিছা মাততাম না। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ হায়াত দেউক্কা। খুশি অইলাম তোর কথায়, এমনে নায় মটর রে। কিন্তু আরোকটা কথা, আতর আলী থাকতো পারে অলি মিয়ার বাড়িত। অইলে আমি যে শর্ত দিছি, ই শর্ত মানা লাগবো, কারণ আমার সার্কাস স্কুলো তাইন ভর্তি অইতে অইবো। ও স্যার, স্যার গো, তাইনও ভর্তি অইবা, মুইও ভর্তি। ই ব্যবস্থা আমরা করমুনে। এই, স্যারে কিতা কইন অখান মনোযোগ দি হুনি। ফাইনালি কিতা অইলো? সার্কাস শুরু অইলো না শেষ অইলো? ও স্যার, ও স্যার, মাত্র তো শুরু অইলো। এমনে নায় মটর রে।